안녕하세요! 안녕하세요! 저는 뭔가 엄청 잘어울려요 제가 좋아하는 크로스마스입니다 아주 쫄깃하고 맛있어요 해산물이 너무 맛있어요 엄청 sweet 매콤해요 새우와 함께 먹어서 이제 뱅링을 먹어볼게요 초콜릿 저는 이 뱅링을 먹어볼까요? 너무 맛있어요 제가 좋아하는게 정말 맛있어요 새콤달콤하고 맛있어요 새콤달콤하고 맛있어요 새콤달콤하고 맛있어요 참깨 테댓이와 쫄깃쫄깃 쫄깃쫄깃 초콜릿 이렇게 싸운 것 같아요 이건 새콤달콤한 맛이에요 너무 맛있어요 매콤한 맛이에요 매콤한 맛이에요 매콤한 맛이에요 이번엔 매콤한 맛이에요 매콤한 맛이에요 매콤한 맛이에요 너무 달콤해요 바삭바삭 Folded 역시 비밀맛 한입 달콤 달콤달콤 정말 맛있어요 전에는 초콜릿이 들어있어요 초콜릿이 들어있어요 초콜릿을 먹어보는 맛이에요 초콜릿이 들어있어요 초콜릿은 매콤하고 달콤해요 초콜릿이 들어있어요 오리오오오오오 바삭바삭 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 오징어 바삭바삭 짱뼈에도 치즈소스로 대부분 구매했어요 이 펑키는 이 펑키! 치즈가 너무 좋아요 치즈가 너무 맛있어요 치즈가 너무 좋아요 치즈가 너무 좋아요 치즈가 너무 좋아요 마요네즈 바삭바삭 콜라멜 초콜릿 시청해주셔서 감사합니다.